ป๊าด ทุกคน เกิดเป็นอ๊ะอาย คือซ่างมาโชคดีแท้ละเนาะ ไปซื้อปิ้งไก่นำแม่ค้าสามไม้ แม่ค้าแถมให้สี่ไม้ บวกกันเป็นเจ็ดไม้ ปัดโธ่ เขาคือมาใจดีกับศิลปินโตน้อยแขวงเสียงวิหกกันแท้เนาะ สบายดี FC แฟนคลับทุกๆ ท่านกันแล้วกัน มาพบมาพ้อกันคลิปนี้ ก็เป็นเรื่องราวข้อมูลข่าวสารของน้องอ๊ะอาย ศิลปินในดวงใจของพ่อๆ แม่ๆ หมดสู่ผู้สู่คนนี่ล่ะท่านผู้ชม บ่คิดบ่ฝันว่ามันจะเกิดเรื่องราวน่าประทับใจแบบนี้ขึ้นมาอีกแล้วในชีวิตของน้องอ๊ะอาย สกุณาภรณ์ ที่ผ่านมานี่มีหลายสิ่งหลายเรื่องหลายราวที่มันเกิดขึ้น มีคนนั่นเอาอันนี้มามอบให้ มีคนนี่เอาอันนั้นมามอบให้ เฮาเห็นเป็นประจำ เป็นประจำ เมื่อประมาณ 6 ชั่วโมงที่ผ่านมานี่ มีคลิปคลิปหนึ่งเป็นคลิปสั้นเล็ดลอดออกมาให้เฮาเห็น จากเพจของบินตามเสียงวิหก เชื่อกันว่าเพจนี้น่าจะเป็นของย่าแตง ท่านผู้ชม เล็ดลอดออกมา เฮ็ดให้พวกเฮาฮู้ว่าชีวิตของน้องอ๊ะอาย นอกจากจะเต้นรำทำเพลงอยู่บนเวที เฮ็ดให้พวกเฮาเห็นแล้ว ในชีวิตประจำวันของน้องน่ะ อยู่แบบธรรมดา อยู่แบบปกติ อยู่แบบติดดิน อยู่แบบที่บ่มีอิหยังมาเป็นกฎเป็นเกณฑ์นะ อยากกินกะไปซื้อกิน อยากนอนกะปูสาดนอนตามลานวัดลานวา บ่ต้องหวือหวาชีวิตนี่ จนเฮ็ดให้โตน้องอ๊ะอายออกมาเคลื่อนไหวมื้อเช้านี่ได๋ นี่ทุกคน เดี๋ยวสิอ่านให้ฟังเด้อ อันน่ะ เขาเอิ้นว่าความเป็นธรรมดาของอ๊ะอายนะ น้องบอกว่า นี่นะ ชีวิตบ่จำเป็นต้องสวยหรูว่าซั่นเด้ ขอแค่อยู่แล้วบ่มีทุกข์ใจก็เพียงพอแล้ว โอเค นี่นะ นี่นะ ชีวิตบ่ต้องการความสวยหรู ขอเพียงอยู่แล้วให้มีความสุข เท่านั้นก็พอใจแล้ว เด็กน้อยอายุ 13 ปี เฮ็ดจั่งใดว่าคิดได้ขนาดนี้ มันก็เหลือเชื่อไปแล้ว ท่านผู้ชมเอ้ย เฮ็ดจั่งใดบาดเนี่ย คนมันจะ เขาเอิ้นว่า คนมันจะคำฮู้ จะไปตกอยู่สภาพใด มันกะคำฮู้ มันบ่แตกแถว มันบ่แหวกแนว มันบ่เฮ็ดให้ผู้หลักผู้ใหญ่ภายในครอบครัวเดือดฮงเดือดฮ้อนนำเป็นอันขาดเนาะ คนที่คำฮู้หั้นน่ะ ท่านผู้ชมเอ้ย แล้วบัดนี้เนาะ มาเบิ่งตัวนี้ทุกคน มื้อเช้านี่น่ะ คือสิแม่นเต้ยลาเรียบร้อยแล้ว เพิ่นกะน่าจะเดินทางมางานใหม่บ่ ท่านผู้ชม เพราะว่าเห็นโพสต์เมื่อประมาณ 6 ชั่วโมง หรือบ่ก็ยังอยู่งานเดิมอยู่ ตื่นขึ้นมางัวเงียก็หิวข้าว เพิ่นก็แล่นเข้าไปหาร้านปิ้งเด้เนาะ น่าจะเป็นปีกไก่ ตีนไก่ อกไก่ ประมาณนั้นละ น้องก็ไปซื้อเพียงแต่สามไม้ เฮ็ดจั่งใด แม่ค้าอาจจะจื่อว่า โอ้ นี่คือน้องอ๊ะอาย สกุณาภรณ์ ตัวนี่นะ เออ เป็นศิลปินโด่งปินดังประจำวงเสียงวิหกตัว มื้อคืนนี้เฮาก็ได้ชมเพิ่นอยู่นะ เพิ่นเป็นตาฮักแฮงใด คือสิแม่นแบบนี้ละ ฟาดซื้อสามแถมสี่ รายละเอียดจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้นำกันเลย ไป หิวคักหิวแน่ติหิวข้าว พี่น้องเอ้ย ไปซื้อไก่ย่างสามไม้ เขาแถมสี่ จักสิส่ำใด ได้เจ็ดไม้ แต่ว่าป่วยไปสี่ เรียกมาไปโรงพยาบาล นี่นะคะ สี่ไก่ป่วยนะคะ หมดจักหมื่นก็เอามาให้เฮา ให้เฮา รู้ดีเลยล่ะเพิ่นเห็น เพิ่นก็หวังดีเพิ่นนั่นแหละ เขาเห็นโลเลเขาว่าอยากไป ขนาดว่าอิ่ม นี่หอดเพิ่นก็แม่เนาะ หิวข้าวคักว่าซั่น หิวข้าวแฮง นอนหงายแข็งเลยเพิ่น เมื่อย เมาแดด กินง่าย กินง่าย อยู่ง่ายคือพ่อแล้วเนี่ย คือพ่อกินกินแทบทุกอย่างเลยนี่ อันหิวอ่ะ โอ้ย ปอมเนี่ยกินเนาะ เออ พ่อ อันนี้ไม่สวย อันนี้ไม่เป๊ะ พูดเลยอ่ะ ไม่ได้ ไม่ชอบ เออ คือคัก มันเหมือนแล้วค่ะ เห็นกันแล้วหรือยัง ไปซื้อไม้ ซื้อปิ้งไก่สามปิ้ง แม่ค้าแถมสี่เป็นเจ็ด ก็มานั่งกินตะมุมตะมำได้ท่านผู้ชม คันกรณีว่าแม่ค้าบ่แถมให้ อาอายคงบ่อิ่ม เพราะอาอายตั้งใจซื้อสามไม้ แต่กินสี่ไม้ คันบ้านเฮาก็ว่ากินสี่ปิ้ง ซัดเข้าไปสี่ปิ้งคนเดียว ย่าแตงย่าลำก็นั่งหัวควันลานอยู่ทั้งข้าง ทั้งเว้าไปทั้งยิ้มเป๊ะยิ้มเป้ย ท่านผู้ชม FC แฟนคลับ น้องอาอายอยู่ในช่วงกำลังเจริญพันธุ์ อายุ 13 ปี กำลังจะก้าวเข้าสู่สาวเต็มตัวในอีกบ่กี่เท่าใดปีข้างหน้า เพราะฉะนั้นร่างกายต้องการโปรตีน เฮ็ดเวียกเมื่อยแล้วก็ขอให้น้องได้กินให้มันสะใจซะ ท่านผู้ชม FC แฟนคลับ เดี๋ยวไปฟังคำคิดคำเห็นของบรรดาแฟนๆ หลายคนจะคิดแนวใดหลังจากเห็นเรื่องราวเหล่านี้เนาะ คนนี้บอกว่าหิวเนาะ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าอีหล่ากินเป็นตาแซ่บแท้ลูก ผู้นี้ก็ว่า ทานข้าวให้อร่อยนะ ว่าซั่นเด้ ผู้ต่อมาก็ว่าเยี่ยมยอด ว่าซั่นเด้ ผู้นี้บอกว่ากินเป็นตาแซ่บแท้อีนาง กินเลยจ้า ว่าซั่นเด้ วัยกำลังกิน แซ่บบ่จ้า ใช่หลานเหมือนพ่อจ๋ามากๆ ว่าซั่น โอ้ ใช่ ว่าซั่นเด้ หลานเหมือนพ่อจ๋ามากๆ ว่าซั่นเด้ น้องกินง่ายอยู่ง่าย ฮักเสียงวิหกค่ะ ทานให้อร่อยครับ ทานให้อร่อยนะครับ ผู้ต่อมาก็บอกว่ารักนางอ่า ว่าซั่นเด้ หลานสาวน่ารักมาก หลานสาวน่าฮักหลาย ว่าซั่นเด้เลยจ้า ยิ้มงาม ยิ้มน่าฮัก กินอีหยังกะทรงคือสิแซ่บ ลูกพ่อจ๋ากินง่ายๆ บ่เรื่อง บ่หลายเรื่อง มีอีหยังก็กินอันนั้น อิ่มท้องแล้วก็เป็นพอ สุดยอดหลาย ว่าซั่นเด้ คนนี้บอก โอ้ย ท่านผู้ชม FC แฟนคลับ มีแต่ย่องยอสรรเสริญเลย กินง่ายอยู่ง่ายแท้ ติดดินศิลปิน ลูกพ่อนกเต็ม 100 เปอร์เซ็นต์ อันนี้คือคำคิดคำเห็น หลังจากที่เห็นอาอาย ออกมาเคลื่อนไหว กินอยู่แบบติดดินจังซี่ FC แฟนคลับเห็นแล้วกะดีอกดีใจ บ่เสียแฮงที่พากันเชียร์ศิลปินคนนี้ บ่ลืมฮากเหง้า บ่ลืมต้นตระกูล อดีตเป็นแนวใด ปัจจุบันน้องก็อยู่ก็กินแบบนั้น ท่านผู้ชม FC แฟนคลับ ก็ฝากฟังคลิปนี้เอาไว้เพียงส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า ไผมักให้กดไลค์ กดแชร์ กดติดตาม อย่ากดข้ามโฆษณา สบายดี